މީގެ އެއްކޮޅު އަނެއްކޮޅުން ބުނާ މީހުން މި ބުނަނީ ދެން ހަމަ ކްރިމިނަލް މައްސަލަތައް ބައިވަރެއް ކީއްވެހޭ ތި މައްސަލަ ވަކި އަވަސްވާންވީ. ކޯޓުގެ ބައިވަރު މައްސަލަ އެބަ ހުއްޓޭ. އިނގޭތަ؟ އޭގެ އަޅުގަނޑުގެ ޖަވާބަކީ ހިނގާށޭ ސަމާސާ ނުކުރަމާ. އިނގޭތަ؟ ހަމަ އަސްލު ސަމާސާ ނުކުރަމާ ހިނގާށޭ. މި ސޮސައިޓީގަ މި އުޅެނީ އަޅުގަނޑު އެކަންޏެއް ނޫން. ތިބޭފުޅުން އަޅުގަނޑުމެން އެންމެން ހަމަ މިތާނގަ މި އުޅެނީ. އުޅޭއިރު އެނގޭ ދެއްތޯ؟ މި މައްސަލައަކީ ދައުވާ ކުރެވެން އޮތް މައްސަލައެއް ނޫން. އެއްކަމަކަށް ހެއްކެއް ނެތް. ދެވަނަ ކަމަކަށް މި މައްސަލައަކީ އެމްއެމްޕީއާރްސީގެ މައްސަލައެކޭ މިހާރު ދައުލަތުން ގަބޫލެއް ނުކުރޭ އެއީ ޖިނާއީ މައްސަލައެއް ކަމަށް. ޖިނާއީ ދައުވާ ކުރާ މައްސަލައެއް. މިއަދުގެ ސަރުކާރުން ގަބޫލު ނުކުރޭ. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ގަބޫލު ނުކުރާ. އެހެން ނޫންނަމައީ މިހާރު މި ވާހަކަ މި ދައްކަނީ ހަމަ ސާފުކޮށް ތިބޭފުޅުން ވެސް މީގަ ހަމަ ހުރި އެއްޗެހިތައް ޚަބަރު ހައްދަވާއިރުގަ ލިޔުއްވަން އަޅުގަނޑު ބޭނުން. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން ސޮސައިޓީއެއްގަ އުޅެންޏާމު މިންގަނޑު އަޅަންވާނީ އެންމެންނަށް ހަމަ މިންގަނޑެއް. އަދި ޕެރަލަލްކޮށް އެ ދައުވާތައް ހިނގާ އެގޮތަކަށް ހިނގި ކަމެއް ނޫނޭ، ހިނގާ ކަމެއް ނޫނޭ މިއަކީ. ހަމަ އަޅުގަނޑު ގަބޫލުކުރަނީ ޖުޑިޝަރީން އޭތި ފެންނަ. އެހެން ވެގެން މި ބުނަނީ ތަފާތު ވަނީ އެހެން ވީމައޭ. އެހެން ވީމައޭ މި މާޑަރުންނާ، މި ޓެރަރިސްޓުންނާ، މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ މީހުންނާ އެއްހަމަޔަކުން މި މައްސަލަ މިނޭކަށް ނުވާނެ، މިނޭނެ ގޮތެއް ނޯންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ ޖުޑިޝަރީއަށް އެތަން ފެންނާނެ ކަމަށް. މިއުޅެނީ ހަމަ އެކަ ސިޔާސީ ވާދަވެރިޔަކު އަސްލުގަ ތިބޭފުޅާގެ ޖަވާބުގަ ހަމަ ސީދާ ޖަވާބަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ސަރުކާރު ބޭނުންވަނީ މިހާރު ކޮންމެ ގޮތެއް ވީނަސް ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓު އެއްފަރާތް ކުރެވޭތޯ. އެހެން އޮތް ކަމެއްގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މިހާރު މި ހައިކޯޓުގެ ކުރިމައްޗަށް އަޅުގަނޑު އެބަ ހުށަހަޅަމޭ މި މައްސަލަ ވީހާވެސް އަވަހަށް މި ނިންމާލެއްވަން. އިނގޭތޯ؟ އެއީ އެއްކަމަކަށް މިދެންނެވީ އޭރުން ޖުޑިޝަރީއަށްވެސް މި އަންނަ ތުހުމަތު ކުޑަވެގެންދޭ. ޖުޑިޝަރީގެ އިހުމާލުގެ ސަބަބުން މީހަކު ޖަލުގަ އެތައް ދުވަހެއް ހޭދަކޮށްފަ ދެން ގޮސް މި ނިމެނީ އަސްލުގަ އެމީހާގެ ނެތޭ ކުށެއް. އެމީހާ ޖަލުގަ ހޭދަ ކުރީ އޮން ދަ ފަސްޓް ހޭންޑް ހަމަ ދަށު ކޯޓުން ކުރި ގޯސް ހުކުމެއްގެ ސަބަބުންތާ. ހަގީގަތުގަ އޭމަ އެކަމުގެ ޒިންމާ ހަގީގަތު އެޅެނީ ޖުޑިޝަރީ ބޮލުގަ ނޫންތޯ؟ ފަނޑިޔާރުންގެ ފެންވަރު ނެތީމަ ނޫންތޯ އެ މިންވަރުގެ ގޯސް ހުކުމެއް ކޮށްފަ ކޮންމެ ކޮންމެ މީހެއްވެސް ނޫން މި ދައްކަނީ. ބޮޑު މާސިންގާ ސިޔާސީ ލީޑަރަކު އެ ގެންދާ ގޮތަށް ގޮސް އެހެން ވެއްޖާ ދެ ކަމެއް އެބަ ހިމެނޭ. އެއްކަމަކީ ފަނޑިޔާރަށް ނޭނގެނީ ގާނޫނު އޮތްގޮތް. އެހެންވީމަ އެވެސް ވިސްނަން ޖެހޭ ކަމެއް ދެއްތޯ؟ މި ދެންނެވީ ދަށު ކޯޓޭ ކިޔާފަކަ ހަމަ ކޮންމެ ކޮންމެ ހުކުމެއް ދޫކުރާ ތަނަކަށް އެކަން ވެގެން ނުވާނެތާ. ދެވަނަ ކަމަކީ އަޅުގަނޑުމެން މިކުރާ ޝަކުވާ އެއީ ރާއްޖޭގެ ޖުޑިޝަރީ މިނިވަނެއް ނުވެޔޭ. ނެތޭ. އެ މިނިވަންކަން އަދި ގާނޫނު އަސާސީގަ ދެން މުޅިން ވަކި ވާހަކައެއް. އެހެންނަމަވެސް އެގޮތަކަށް ގާނޫނު އަސާސީ އޮތްގޮތް ފަރުމާ ކޮށްފަ އޮތް ގޮތަށް ބަލާ ކަމުގަ ވަންޏާމު މިހާރު މި އޮތް ޖޭއެސްސީއާ ކޮމްޕޮޒިޝަނާ އޮތް ގޮތަކުން އަޅުގަނޑު މި ދައްކަނީ އަބަދުވެސް އެ ކޮންމެ މި ސަރުކާރު އެކަންޏެއް ނޫން. ހަމަ ހުރިހާ ސަރުކާރެއްގެ ތެރޭގަ ވެސް މި ޖޭއެސްސީ އޮންނަ ގޮތަކުން މިނިވަންކަމެއް ޖުޑިޝަރީއަކަށް ނާދޭ. ނާދޭ. އިނގޭތޯ؟ އެމަ އޭގެ އެމަ އަޅުގަނޑު ދެވަނަ ތުހުމަތަކީ އެމަ ދަށު ކޯޓުން ބޭނުން ހުކުމެއް އެބަ ސަރުކާރަށް ނެރެވޭ. އެ ދަށު ކޯޓު ބޭނުން ކޮށްގެން، ދަށު ކޯޓު ބޭނުން ކޮށްގެން، ދަށު ކޯޓުގެ މައްޗަށް ސަރުކާރުގެ ނުފޫޒު އެބައޮތޭ ވަރަށް ބޮޑު. ބިރުވެރިކަމެއް. އެ ދެން އޭތި އެބަ ފެނޭ. އެ ހުކުމް ކުރާ ފަނޑިޔާރަށް ހަމަ ކުއްލިއަކަށް މި ލިބޭ ޕްރޮމޯޝަންތަކާ މި އެއްޗިއްސަކީ މި ކަންބޮޑުވާން ޖެހޭ ކަންތައްތަކެއް. އޭގެ ދުނިޔޭގެ އެހެން ތަންތާނގަ އަސްލުގަ އެކަންތައްތައް އެހެން ހިނގިޔަ ނުދޭ. އެމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ޖުޑިޝަރީ އެޒް އަ ހޯލް ޖުޑިޝަރީގެ ޒިންމާއެއް އެބަ އޮވޭ. ޖުޑިޝަރީއަކަށް ނުއެއް ބުނެވޭނެ ތިމަންނަމެން ހަމަ މި ކޮންމެ ފަނޑިޔާރަކު ވައްކޭ، ކޮންމެ ފަނޑިޔާރަކަށް، ޖުޑިޝަރީއެއް ދެއްތޯ އަންނާނެ. ސަރުކާރުގެ ތެރޭގަ ހިނގާ ކަމަކަށް ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙު ޒިންމާ ނަގަންޖެހޭ ފެނަކަ ސައީދު ކުރާ ކަންތައްތަކަށް ވެސް. އިނގޭތޯ؟ މިސާލަކަށް މީތި އަމީނީ މަގު ހަދަން ޒިންމާވެގެން ހުންނަ ފަރާތަކަށް ވެސް، ދެން ހުރި ފަރާތްތަކަކަށް ވެސް ޒިންމާ ނަގަންޏާ ކީއްވެތޯ ޖުޑިޝަރީ ތެރޭގަ ހިނގާ ކަންތައްތަކަށް ޖުޑިޝަރީ އެޒް އަ ހޯލް ޒިންމާ ނަގަން ނުޖެހޭނެ؟ ނަގަންޖެހޭ. ހަމަ ނަގަންޖެހޭނެ އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެގޮތަށް ބަލާ ކަމުގަ ވަންޏާ މިހާރު މުޅި ދަށު ކޯޓުގެ ވިސްނުން، ޖުޑިޝަރީގެ ވިސްނުން މި ހުންނަނީ ތިމަންނަމެން ކޮންމެ ކަހަލަ ހުކުމެއް ކޮށްފިޔަސް އެ ނުބަލާ. ދެން ދާނެތާ އިސްތިއުނާފަށް. އެ ގޯސްކޮށް، ކޮންމެ ކަހަލަ ގޯސް ހުކުމެއް ކުރިޔަސް މަތިން ރަނގަޅު ކުރާނެ. އެކަމަކު ނަތީޖާ ކޮބާ؟ މިދެންނެވި ކުރީގެ ހުކުމުގަ ޖަލުގަ 2 އަހަރެއްހާ ދުވަސް. ކާކު އޭތި ކޮމްޕެންސޭޓް ކުރާނީ؟ ކާކު؟ އެ އަޅުގަނޑު ގަބޫލު ކުރަނީ ދެންމެ ތި ވިދާޅުވި ސުވާލުގެ ޖަވާބަކީ ހައިކޯޓުން މި ކަންތައްތަކަށް ވިސްނާ ވަޑައިގެން މިގޮތަށް ވިޔަ ނުދެއްވާނެ. އިނގޭތޯ؟ އެއްކަމަކަށް ވިޔަ ނުދެއްވާނެ. އެ ޑެމޭޖު ކުޑަކުރަން، ޖުޑިޝަރީއަށް އަންނަ ޑެމޭޖު ކުޑަކުރަން.